ইজ্জত আলী যে আইছিল, বুড়া বেটা, বুঝছইন নি, তোর বেটা আইছিল। বাবা বুলে লাঠি ভর দি দি আর। আর ওই যে আইলো বেটা গুতা, বুঝছইন নি, দৌড় দেখাইছি রে বা, বুঝছইন নি। সুদি বেটার তাপ উঠি যায় গিয়া। হ্যাঁ? ঠিক আছে। ওরে বাবা, এখন কিতা করবা, বুঝছইন নি? বেটা দেখা যাইতে হবে, তাপ তুললে, বুঝছইন নি, ডাক্তার লইয়া যাওয়া লাগবো। বেটা গরিব মানুষ, বুঝছইন নি? বেটারে যাওয়া লাগবো রে, ভালো লইয়া। ওটা আই ওখান যাই কিতা আমরা? চলো। ও ভাই। এ বা, পাতা নেই বা। কিতা বা চাচা, কিতা অইছে তুমার? এলান দৌড় তুললা এখানে। মাতিস না রে বেটা, অনর রাস্তা বায় অবায় গেছলাম, এখন হুনি এক শব্দ করছে কিতা, দিনো সবরে মনে হয় ভূত আইছে রে বেটা ইনো। এ কিতা মাতিস না। চাচা, আমি তো কতদিন অবায় যাওয়া আওয়া করলাম, কুন্তা পাইলাম না বা। মাতিস না। চলো বা চাচা, তে ইবায় আমি আর যারাম না, যাইতাম না রে বেটা, ইবায় যাইস না। তে চলো, তুমার লগে যাই রে, তুমার বাড়ি আগুয়াইয়া দিয়াই রে। আও। ইবায় মাতিস না রে বেটা। আয়, আয়, আয়। তুমি বন্ধু কালা পাখি, আমি চাতকী, বসন্ত কালে বন্ধু মনে পড়ে কি? পাখি আমি চাতকী, বসন্ত কালে বন্ধু। জানো নি কিতা অইছে বেটা? ও। যে ইজ্জত আলী চাচা যে, যেদিন আইছলা, উ যে করছিলা। হ্যাঁ। মানে বেটা যে ডরাইয়া তা উঠি গেছে, ওটা বেটিরে খাওয়াইতে হবে। অখন কিতা করা, তো দেখা লাগবো না নি গিয়া? অয়, অয়, দেখা লাগবো গিয়া, কারণ ওটার তো অততান বাচ্চা বাচ্চা আছে, দর দেখাইয়া ভুল এখান করিলাইছি, অখন তো টেকা তুরাতুরি দিয়াই মনে, বুঝছো নি? আমার কাছে আছে কিছু টেকা, দিয়াই মনে বেটা, হ্যাঁ, তো চলো। অভাবী সংসার। চলো, যাই গিয়া। আসসালামু আলাইকুম চাচা। এ কিতা বা ইজ্জত আলী চাচা, তুমারে দেখাত যাইতাম আছলাম, হুনলাম এদিন বুলে তুমি অনো কিতা দুগুরু দুইটার বুলে কিতা শব্দ হুনছো, ইতা ভূত না ফেরত বা, ইতা তো দেখলে আমরা ডরাই যাইমু, আমরা তো বাচ্চা মানুষ, বুঝছো। ওয়ালাইকুম আসসালাম ভাতিজা। ওই রে বা, অনো কাইলকু পাইছলাম, ও রাস্তা বায় ওবায় যাওয়ার সময় ভাঙ্গা ঘরো অনো পাইছি। কিতা ভূতর শব্দ হুনিয়া ডরাইয়া গেছি বাড়িত গিয়া, এখন রাইতকু দেখি তাপ উঠি গেছে। উঠিয়া তেও আইজকু কুনু মন্তে বারইছি। মুরব্বি মানুষ আজি ডরাই যার বা, মাইনষে রাস্তাঘাটে মাতরা, তুমার বুলে তাপ উঠি গেছে গিয়া, এই উঠি গেছে, সেই উঠি গেছে, বুঝছো নি? তখন তুমার তো রে বাবা বেটি নুটি না আছইন, বুঝছো নি? ইতা তুমারে চাইলি, আমরার তো কিচ্ছু নাই। এক মা আছইন ঘরর মাঝে, বুঝছো নি? আর কেউ নাই। আমরারে কে চাইবো? আমরার তো বেটি বাতিজি নাই রে বা, বুঝছো নি? আর খিয়াল নিয়াল করি তুমি থাকিও, বুঝছো নি রে বাবা? আর দোয়া করিও বাস আমরার লাগি, বুঝছো নি? আমরার লাগি দোয়া করিও। আর আমরা যাইগি। সালাম আলাইকুম। বুঝতে রে, চাচা নি চাচা। কিতা বা চাচা, কিতা কররা, আছো নি বালা? বেশি বালা নায় রে বা, ভূতে এমন চাতানি চাতার। ইতা মাতিয়া লাভ নাই রে বা, তুমার কথার উপরে আমি ওবাদি আগে যাইতাম, এখন যাওয়া বাদ দিলাইছি ভূতর ডরে, বুঝছো নি? তুমার খবর সবর কিতা? ভূতে কাইলকু রাইতকু তাপ উঠি গেছে ভূতর ডরে। ঔষধ ঔষধ খাইছো নি বা? এ কিতা বা? ওই গো, কিতা, ইনো কিতা বা ছবি বানি? আমি তো কিছু বুঝলাম না বা চাচা, না ভূতে লাগাল পাইলো আরবার তুমারে। কিতা হইতা? এ যা। চাচা রে বা, আইও রে বা, তুমারে বাড়ি আনতাম নিয়া দিয়া। কাইলকু বুঝছো নি? ও ভাই, রাস্তা বায় যাওয়ার সময় রে বা, তুমরার লগে গপ করতাম কিতা? এক ভূতে শব্দ করছে। আর তো মন তো পিচ্চা হুনছি আমরা ভূতর, বুঝছো নি? ওই নার্ভাস হইতা যে ডর করে রে বাচ্চা। না, না, ও ভাই, যাওয়ার সময় আসা হুনছি, ও ভাই, যাইবা চাইও তুমরা। নার্ভাস হইতা, তার বা ডর করে রে বাচ্চা, আঞ্জই যাটবা, আপনার বাড়িত মারবা যাই রে ও বাবু। নার্ভাস হইতা, তার ডর করে। আচ্ছা, ইবার চাইও শব্দ, ইনো যে বিকট শব্দ করে। ডর লাগছে রে বাচ্চা, আর এক লাখ টাকা দিবা। দেও সাইন হুরুর টাইন গেলাগি ডরাইয়া। আবার দেখো, দেখো, এই যে লাঠি অনো সাইডে থইয়া। বাক্কা বেড়ে গেছে। লাঠি অই গেল আমার। আমার লাঠি অই গেল। আমার লাঠি অই গেল বে। কালকে ভূতে নি নিল কি আমার লাঠি? আমার ভূতে নি নিল কি? লাঠি অই গেল বে আমার। কালকে ভূতেও মনে হয় নিছে। কিতা বা চাচা, কিতা অইছে? লেংড়া কেনে, কিতা অইছে? মাতিস না রে বেটা। ও গাছর তলে বইছিলাম, বইয়া ঘুম লাগি আছিল। এখন ঘুম লাগা বাদে ঘুম থাকি উঠিয়া দেখি আমার লাঠি নাই। না ভূতে উঠে লইয়া গেল গি, সাইডে বায় তুকাইয়া দেখি লাঠি নাই। এর মাঝে তো ভূতে কয়েকদিন ধরি এমন সাতানি সাতার দেখরে তো। ইখান তো আমিও দেখলাম বা নিজেও অনো কয়েকদিন আগে, আর ভূতে তো সাতার তোমারে। এক কাম করো তুমি, আমি উজা এগু লইয়া আই দেও, আর উজা দিয়া যেতা করি করমু নে। আচ্ছা বেটা, যাইরে দি। ওই যাইরাম, তুমি বাড়ি যাও গিয়া। আচ্ছা। আই গো, ওগু গেছে উজা আনাত, কে যাক দেন। দেখি রে, উজা কিচ্ছু করে নি। এরা, ওই যে ইজ্জত আলী চাচা যে, ইজ্জত আলী চাচারে যে ডর দেখাইছিলাম আমরা, মনো আছে নি তো? মনো আছে। যে হাউ করি যে ডর দেখাইছিলাম, অনে বেটার তো তাপ উঠি গেছে, ওরা মাইনষর গাইয়া বাগায়, এর মাঝে লাঠিও যে আনছিলাম একটা, বুঝছো নি, যে হেমনে মাঠে বেটা, বুড়া বেটা, মসজিদে দিছিল পাতে। ওটা লাঠি আনছিলাম বাবা, অখন সব যে গাইয়া গাইয়া কয়, যদি কেউ হুনুন দে বাবা, হুনা বাদে যদি উঠিয়া আমরার উপরে নালিশ দে বেটা, তে আমরা কিতা করমু? সমস্যা অইবো। সমস্যা অইবো। তখন কিতা করা রে বেটা, বুঝছত নি, তুকাইয়া পাইরাম না কিচ্ছু। তখন বেটারে হকলতা ভাঙ্গিয়া কইতে নি। যদি কইতে তো আরো বেটা, ওটা পঞ্চায়েতরে কই দিবে। কইলে তো আরো সমস্যা। বড়া। অখন কিতা করতে? আমি আই দেন। কেনে বা? আমার একটা ফোন আইছে। তো যাও, ফোন আছে। আই দেন। তোর সাহস তো আর দেখায় নি বা। কথা আছিল, দো বন্ধু একখানো বইলে কুনু ফুরিন্তর ফোন আইতো না। আর দেখরায় নি ফুয়া তো এমন নষ্ট অইছে, আমারে ফালাইয়া থইয়া ফুয়া যায়গি ফোনো মাতাত ফুরির লগে। রাখি দেই দেন। এ বেটা, এই তুই কইলাম বেটা, দো বন্ধুর মাঝে বুঝছত নি, যদি বুয়ার থাকি কুনু ফুরিন্তর ফোন আইলে রে বাবা, আমি যাইতে না। ফুরিন্তর ফোন আইছে। জরুরি একটা দরকার আছে। দরকার কিতা বেটা, আমি বুঝলাম তো দরকার কিতা। তুই তো বেটা বুঝছত নি, লাগ দিয়া বেটা, তুই লাগ দিয়া, বুঝছত নি, অন্য লাইনে গেলা, তোরে কইছি তুই ফোন আইলে বেটা যাইতে না বে। এই ইজ্জত আলী চাচার কথা অনো বইয়া মাতরাম, তোর ফোন আইতে তুই গেলে গি কেনে? এই বেটা, তুই বহুত বড় বাদ বুয়া বুঝছত নি। তোরে আগে কথা আছিল বেটা, দো বন্ধু একখানো বইলে বেটা। তুই আমারে ফালাই দিয়া গেছস, তুই তো আমারে ফালাই দিয়া গেছস। ওরে বা, চাচা নি বা, আরা গাঁও তুমারে তুকাইয়া পারাম না। এ কিতা বা সমীর আলী, তুমি নু কইলায় উজা আনাত যাইতায়। উজা লাগতো না, উজা লাগতো না, ভূত পাইছি কুনখানোর এরা। ভূত কিতা অইছে বা? ভূত চউখে দেখা যায় নি? চউখে না, তুমার লগে ঢং করছইন, তুমার পাশর বাড়ি এরা। আমি নিজর চউখে দেখিয়া আইছি, তারা বইয়া গপ করে, কিতা কিতা করে জানি। ওরা উঠে তুমার তা উঠে গেছে, তারা ঢং করছে, ইটা উঠে করছে, আর করে গেছে, কিতা উঠে এ কিতা হবো? কথা মাতরা বা। সমীর আলী? ওই বা। আও দেখি আইবা নি কুনখানো। আচ্ছা, ওই যাই। ওই, কুনখানো বইয়া আও দেখি যাই, কিতা কই। তা অনো রইছইন নি, ওটা ইবা গেছইন নি, অনো বইয়া গপ করছে। তুই বেটা, থাক বেটা, ইটা বেটা, ফুরি লইয়া বুঝছস নি? তুই বেটা নষ্ট অই গেছস, বুঝছস নি? না, তোরা কিতা অইছে? চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইনো কিতা বা মিলাদে, কথা ডাক কিতা বা? ও, চাচা। চাচা, আমি তারে কইছি, চাচা, ফুরিন্তর লগে ফোনো মাততে না। একখানো বইয়া মাতরাম, হে ফুরিন্তর লগে ফোনো মাততে গেছে। বটবটি শালো বন্ধু কিছু করছিলাম। অত আফসোস করি, আইজ বেটায় আমারে কিতা করে, চাচা, দুঃখ। ইটা ঠিক নায় বা, তুমরা গাঁওত আস্তা জীবন ধরি দেখরাম, তুমরা নৌকা গুছতে সম্পর্ক, তুমরা দিও বন্ধু। জি, কথা আটি অইলে অইবো নি। জি, একবার। আর বন্ধুত্ব তো ইলান ঠিক নায়। আচ্ছা, ঠিক আছে, আর মিলাদ তার পার্সোনাল লাইফও আছে বা, বন্ধুত্ব ঠিক আছে, এক লগে চলতায়, তার পার্সোনাল কথাবার্তাও আছে। হয়তো বা তুমার সামনে ফোনো মাততে পারের না, এর লাগি অন্য খানো গেছে ফোনো মাতাত। ইখান ধরিও না, এতটা। ও আচ্ছা, 10 দিনে বাচ্চা, এক জরুরি মাত মাতরাম বাচ্চা, এই মাঝখানো ফুরিয়ে ফোন দিলে, এ উঠে গেল কেনে বা? এখন তো কিতা অইতা রে বা? কিতা অইতা রে? দূর কয় ফুরিয়ে ফোন দিছে না, অন থাকি দূর অইতা। ফুরিয়ে ফোন দিছে বাবা, এগু লাঠিয়া। এখন আইজকু ভুল করিলাইছে, করিলাইছে, আর ভবিষ্যতে ভুল আচ্ছা, তোমার কথা আমি ছাড়িলাম রে বাবা। ছাড়ি দিলা, ছাড়িয়া তো অইতো। তানরে তো তোমরা ডর দেখাইলায় বা। ছাড়িয়া তো অইতো না। এখন তোমরা আমারে অখান কও। তোমরা আমারে অখান কও, তোমরা ভূত সাজিয়া আমারে ডর দেখাইতায়। চাচা রে বা, মাফ করি দাও রে বা। চাচা রে বা, বুঝছো নি রে বা, চাচা, আমরা রে বা, বুঝছো নি, ভুল করিলিছি রে বা, বুঝছো নি, তুমি আমরারে মাফ করি দাও রে বা, আমরা বুঝছি না রে বা। চাচা রে বা, আমরা বুঝছি না রে বা, মাফ করি দিলা রে বা। চাইও, চাইও, ইলান ডর দেখাইয়া আমি হার্টর patient, heart fail করিয়া মরি গেলাম নি। না রে বা, বুঝছো নি, তুমি রে বা, আমরারে মাফ করি দাও, আমরা বুঝছি না রে বা। আচ্ছা। তোমার ফুয়া তো, তোমার ফুয়া তো, আচ্ছা, মাফ করি দিলাম রে বাবা, আমার আটটা লইয়া, আমার লাঠিটা দিও। লাঠি দিও, বাবা। ওই না, বাবা। মাফ করি দাও রে বাবা। আইয়া রে বাবা, তারা যখন নত অই গেছে তোমার গেছে, বাদ দাও। আল্লাহ, আল্লাহ, আল্লাহ। আইয়া বাবা।